అల్బేనియా రాజధాని టిరానాలో ఐరోపా రాజకీయ కమ్యూనిటీ సదస్సుకు వెళ్లిన ఇటలీ ప్రధాని జార్జియా మెలోనీకి భిన్నమైన స్వాగతం దక్కింది. మెలోనీ కారు దిగి వేదిక వద్దకు వెళ్తుండగా అల్బేనియా ప్రధాని ఎడీరమా మొఖాలిపై కూర్చొని చేతులు జోడించి నమస్కారం చెప్పారు. వర్షంలోనూ ఆయన పలికిన ఈ ఆత్మీయ ఆహ్వానానికి మెలోనీ ఫిదా అయ్యారు. మెలోనీ తన ఇటాలియన్ సిస్టర్ అని చెప్పే ఎడీరమా ఆమె ఎప్పుడు కనిపించినా సరే ఇలాగే పలకరిస్తారని సంబంధిత వర్గాలు తెలిపాయి.